హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు సాయి రుచులు. ఈరోజు రెసిపీ జింజర్ గార్లిక్ సూప్. ముందుగా స్టవ్ మీద గిన్నె పెట్టుకొని 1/2 టేబుల్ స్పూను ఆయిల్ వేసుకోవాలి. సన్నగా తురుముకున్న అల్లంని వేసుకోవాలి. సన్నగా చాక్ చేసుకున్న ఎల్లిపాయను వేసుకోవాలి. వీటిని 2 నిమిషాలు మీడియం ఫ్లేమ్లో వేయించుకోవాలి. ఇప్పుడు 1 టేబుల్ స్పూను క్యారెట్ను వేసుకోవాలి. క్యారెట్ అనేది ఆప్షనల్ అండి, మీకు ఇష్టం ఉంటే వేసుకోవచ్చు, లేకుంటే లేదు. వీటిని 2 నిమిషాలు ఫ్రై చేసుకోవాలి. ఇప్పుడు 1.5 కప్పు వాటరు పోసుకోవాలి. వీటిని 5 నిమిషాలు బాయిల్ చేసుకోవాలి. 1/2 టేబుల్ స్పూను మిరియాలను కచ్చాపచ్చాగా చేసుకొని వేసుకోవాలి. ఒక గిన్నె తీసుకొని అందులో 1 టేబుల్ స్పూను కార్న్ఫ్లోర్ని వేసుకొని కొన్ని వాటర్ వేసుకుంటూ కలుపుకోవాలి. ఇలా వాటర్ వేసుకొని కలుపుకోవడం వల్ల సూప్లో వేసినప్పుడు ముద్దలు కట్టకుండా ఉంటుంది. ఓకే అండి, ఈ కార్న్ఫ్లోర్ సూప్ని ఇందులో యాడ్ చేసుకుందాం. ఇలా కార్న్ఫ్లోర్ యాడ్ చేసుకోవడం వల్ల సూప్ టెక్స్చర్ అనేది థిక్నెస్ వస్తుంది. మరో 3 నిమిషాలు ఉడికించుకోవాలి. రుచికి సరిపడా ఉప్పుని వేసుకోవాలి. మరో 3 నిమిషాలు ఉడికించుకొని కొత్తిమీరకు వేసుకొని దింపేసుకోవాలి. ఓకే అండి, జింజర్ గార్లిక్ సూప్ రెడీ అయిపోయింది. మనకు జలుబు జ్వరం వచ్చినప్పుడు ఈ సూపు చేసుకొని తాగడం వల్ల మంచి ఉపశమనం ఉంటుంది. సో ఫ్రెండ్స్, ఈ రెసిపీ మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి.